తెలంగాణ రాష్ట్రంలో ఎడతెరిపి లేకుండా కురుస్తున్న వర్షాలతో బీభత్సం కొనసాగుతోంది. మరోమారు వర్షాలు కురుస్తుండటంతో జనజీవనం తీవ్ర ఇబ్బందులను ఎదుర్కొంటోంది. కురుస్తున్న వర్షాలతో SRSP ప్రాజెక్టు వద్ద భారీగా వరద నీరు చేరుతోంది. ప్రాజెక్టు వద్ద ఇప్పటికే 1085 అడుగులకు నీటి మట్టం చేరింది. మరో 6 అడుగులకు నీటి మట్టం చేరితే SRSP ప్రాజెక్టు పూర్తిగా నిండుతుంది. దీంతో SRSP ప్రాజెక్టు సమీపంలోని గోదావరి పరివాహక ప్రాంత ప్రజలను అధికారులు అప్రమత్తం చేస్తున్నారు. మత్స్యకారులు చేపల వేటకు వెళ్లొద్దని గోదావరి పరివాహక ప్రాంత ప్రజలకు సూచిస్తున్నారు. మరో 3-4 రోజుల పాటు భారీగా SRSP వరద ఉధృతి కొనసాగనున్న నేపథ్యంలో ప్రజలను సురక్షిత ప్రాంతాలకు తరలించడానికి సన్నాహాలు చేస్తున్నారు. ఇక మరోవైపు ములుగు జిల్లాలో వర్షాలు జనజీవనాన్ని అతలాకుతలం చేస్తున్నాయి. ములుగు నుండి జంగాలపల్లికి వెళ్లే రహదారిపై రామప్ప వరద నీరు ఉధృతంగా ప్రవహిస్తోంది. దీంతో రాకపోకలకు తీవ్ర ఇబ్బంది ఎదురవుతుంది. ములుగు నుండి ఏటూరు నాగారం జాతీయ రహదారిపై బైక్ మీద వెళుతూ అల్లం శివాజీ, అల్లం యువరాజ్ అనే 2 యువకులు వరద ఉధృతికి గల్లంతయ్యారు. పోలీసులు వారి కోసం గాలింపు చర్యలు చేపట్టారు. స్థానిక ఎమ్మెల్యే సీతక్క అక్కడి పరిస్థితులను పర్యవేక్షిస్తున్నారు. యువకులను కాపాడటానికి అధికార యంత్రాంగానికి ఎప్పటికప్పుడు సూచనలు, సలహాలు ఇస్తూ పరిస్థితిని పర్యవేక్షిస్తున్నారు. ఇక మరోపక్క ములుగు జిల్లా ఏటూరు నాగారం మండలం దొడ్ల గ్రామం వద్ద జంపన్నవాగు ఉధృతికి వంతెన కుంగిపోయింది. అత్యంత ప్రమాదకరంగా వంతెన పరిస్థితి ఉండటంతో దానిపై ఎవరూ రాకపోకలు సాగించవద్దని అధికారులు ఆదేశాలు జారీ చేశారు. ఇప్పటికే ములుగు జిల్లాలోని వందలాది గ్రామాలకు రాకపోకలు నిలిచిపోయాయి. ముంపుకు గురైన గ్రామాల ప్రజలు నిరాశ్రయులై సహాయక శిబిరాల్లో తలదాచుకుంటున్నారు. ఇక మరోవైపు భూపాలపల్లి, జయశంకర్ జిల్లాలోనూ వరద ఉధృతి కొనసాగుతోంది. భారీ వర్షాలకు చిట్యాల మండలం కేంద్రంలో ఇళ్లలోకి వరద నీరు వచ్చి చేరుతోంది. చలివాగు ఇంకా ఉధృతంగా ప్రవహిస్తోంది. వర్షాలు తగ్గుముఖం పడతాయని అందరూ భావించిన సమయంలో మళ్లీ వర్షాలు జనజీవనాన్ని అస్తవ్యస్తం చేస్తున్నాయి. కురుస్తున్న వర్షాల కారణంగా మరోపక్క గోదావరిలో మళ్లీ వరద పోటెత్తుతోంది. భద్రాచలం వద్ద బుధవారం అర్ధరాత్రి 43 అడుగులకు గోదావరి వరద తగ్గడంతో మొదటి ప్రమాద హెచ్చరిక విరమించిన అధికారులు మళ్లీ నిన్న రాత్రి కురిసిన వర్షానికి గోదావరి ఉధృతి 45.8 అడుగులకు చేరటంతో మొదటి ప్రమాద హెచ్చరికను జారీ చేశారు. వరదల కారణంగా పాల్వంచలోని నాగారం కిన్నెరసాని వంతెన వద్ద రహదారి ధ్వంసమైంది. దీంతో భద్రాచలం నుండి గ్రామాలకు రాకపోకలు నిలిచిపోయాయి. భద్రాద్రి కొత్తగూడెం జిల్లా మనుగూరులోనూ ఎడతెరిపి లేకుండా వర్షాలు కురుస్తున్నాయి. కట్టువాగు, మెట్లవాగు, కోడిపుంజలవాగు ఉధృతంగా ప్రవహిస్తూ మనుగూరు పట్టణాన్ని ముంచెత్తుతున్నాయి. లోతట్టు ప్రాంతాలు జలమయమయ్యాయి. ప్రజలను సురక్షిత ప్రాంతాలకు అధికారులు తరలిస్తున్నారు.